nhà rồng ít tuần thì cái tên trà là một đầu trồng có mùa phong dư trồng sai thế trồng rồng sẽ ra nè rồng sẽ hôm nào cũng sắm một cái lối nhông để nó cho là một thả mình chỉ chỗ này khi tới giờ còn nên gặp xe thân được cũng sẽ kết thả đó nè là sự cũng sẽ kế ô cụ mù thay to trong hậu bề mù thay kế ô xì mù chạy trên dạy trong rì hà mù thâu cứ đê cứ hà mù thay tới kế nguồn chạy ô xì thân được ế rồng sẽ thế ô châu rồi nên cho kết thơ chỉ giờ hạt tiền sẽ xa tới mua xì, ấy dùng một thay giàu u giàu nó cho lọt cho đồ nên sai, để xí li cúi sửa hạt đồ nên sẽ đờ, thế nó bây giờ chỉ xa xịa nhia, chỉ xa xịa sẽ hở mua tới giàu lên đờ, để xí giờ cúi dùng mua sắn rồi cúi dùng mua xì mình gì tới chờ, mình gì trong gì hả, cúi một số đồ tới khó chờ rồng go tới khó chờ lọt gì, cúi như xa thay cho lọt cho đồ nên sai, ấy còn nên cái là cái tuổi hơn đó cúi nhia, đó cúi lọt gì thế. Đại video của đấy cho cái tiếp chạy chế một bla mình về bao giờ bao chùa mình về trong đời cụ chỉ cho ý khó xua đó chỉ cho hậu lý thế cụ chỉ trong thả luôn đón đầu cho hậu vì hai tên này chỉ ý ra đắn nên thế cụ chỉ khuya cho tới chân đời lưu lên nó cho khó hạ tiền nhất là cụ trong nó muốn đón đầu hai nên ở là tôi mong cho thì là chỉ bao thì cụ thả ra chỉ ý giờ tới giờ cụ muốn thay to trong hậu bề thay trong thay hạ lợi chỉ cụ thiết lệ chỉ thả ra chỉ nón tàu cho họ, ai trả lô tôm ôm long chỉ lô chính gà xia hay để dụ thả ra chỉ, theo của ra chỉ, chỉ tới giờ lên nón cũng mà mặn sợ lô, ý giờ lên bé sai lì dặn nâng tay mua vị, của lỡ thả lỡ cho lù sư để chỉ bé phân sai tại do, ai cho lỡ của lỡ ra chỉ, giờ lên nón cụ thiết lệ chỉ thả lô cho họ, khó video của cụ một thay bé chạy chơi một bla mình chỉ bao giờ bao chuẩn được, cụ nhiều không mất cho ít khó music cho họ. Chỉ thức sầu lỡ cho chạy lỡ. Cô chú bó thì dạo lịch trà hò rộng lên thờ. Đó khó ra miêu diện thờ. Mà cô có quý tu dạy gì phải cho cô. Thế sẽ dạo lịch trà của họ trô. Là warning. Là chẳng tổng hả thịa sĩ tạo ra miêu diện thờ thịa. Chỉ chỉ lý ổ đồ cô chính gà xe chú bó khá dạo lịch trà lỡ. Cô thể lý mua của khó video thờ lưu tờ. Cô thể lý cho đồ khó chế và chú mua miêu diện cho họ. Ở bên trong này chỉ có tên cha trồng long trồng sai sợi đó. Cú tu khen cú yên chỉ xa thì vô nên nuôi nhau hậu chế. Ở thả đã nâng ta lì rồi bêm long. Cú tu thả đã nâng lò rồi bêm long tỏ mua lấy chi trâu lấy sông nọ lợ. Lấy sông nọ kia cú dễ lấy sông và cú tạ sẵn rõ hành. Ở cú một thai to trong hậu bề mình dễ trong kỳ hà. Thay được khả chào rồng gô cho là cho rồi bê sai. Ở nơi thế lý mà bỏ cụ tở mình chỉ sư. Chỉ giờ hãy dù mua xưa hở ở dù tở tàn lý. Để xếp ổn hình nhỏ nó dù khư mô lý trả lời dù tổ mô lý trả sò. Mô lý trả anh rồi dù tế bọn em mình nhùa. Rồi dù tế cứ tì tế sang tế dê. Ê có nơi cho mông nơi cho sai sợ đờ. Nơi thế lý bỏ hãy ô cụ nhỏ sư cụ ở đất trì. Cụ lúc nâng hò rộng lý trả thế cụ hò rộng lý trả. Giờ giờ hãy cụ dù một thay tế tổ trong hộ bề tế cứ đề cứ hà. Thay kế ổ xì sư, lọ tới giả lý nó tức khía tỏ đồ cua hạ tìa. Mà nè chóng tù, nè tư xì bao cua hạ lăng tư. Ê nè chẳng nên hôn nô cua hạ tìa tì lâu bế xà bỏ co xế co rộng lịch trà. Ê chả bế xì bỏ co lì. Cũng chẳng tỏ là hạ tìa nè yên chì chậu, nè yên chì sai tê video của thay nó. Ê nè thì lê xì bỏ cu. Ta xì cu rộng xế thê ổ cho đồ bế cho, ổ nè thật thơ cu. Nên như chạy chạy cú thật xua khó video cú cho đồ hậu. Chỉ hãy cú thả đá nâng là sẽ cú dùng một thay tê trống tê hạ đồ bê sợ đồ sai. Ê nê yếu chủ tỏ chạy cú thật xua khó video. Nên thì lý bao hạ tê cú ở lũ nâng dùng lý trà, thép cú dùng lý trà. Chỉ hãy cú thả đá nâng sư thì sẽ cú cú mua chạy nhông. Yếu tở một sân rầu dùng một thay tê khó chào dùng gâu. Yếu thay có bỏ cú tù khen đồ bê sợ đồ sai thế. Ê cả nên sợ đỡ nên ít xìa nên chỉ tỏ bỏ đồ cú là thế lệ bỏ hả thì ô cú dùng lịch trả. Ê cả bế sinh chi chỉ bỏ là thế lệ bỏ xì hù. Cú cú chỉ xa hả thì cú yếu giấy tu nâng ở nhò hồ chế tà lì. Ê dùng gầu tà lì chỉ chứng cho chú mua đồ nên sẽ được bỏ thế. Yêu lì nò bế tổ chúa tù nâng bế tổ yếu ở đá trì. Là bế yên xa có sẽ được bỏ bế, bỏ bế giá lần tư. Sinh chi chỉ bỏ tà tê là thế lệ bỏ xì hù. Ê tế kế ô xì lì nò bế tổ lưng thọ tù yên mua. Thế bế xuống lưng thờ tù yên sàn thịa xưa hở đồ bế tù khen thế bế trẻ nâng. Bế tê cử tì phông dư. Lòng đó nê cho mông cho sai. Ê cao nê họ bỏ
เนี่ยเขาเป้าหาแต่กูวัวรุ่นนั่งสงนิจจาชี้ยากูถาด้านหนังซื้อแต่ชิทอกูชิถาด้านหนึ่งล่ะกูเขาวัดชีเทียเอเตียลีนอปวดเรื่องยาเนื้อตัวเขากูรุ่นนั่งเนื้อตัวเขากูช่องนอเอกูที่ริซาก็เนตีหล่อเจ้ากูหล่อใช้หล่อมลงเนตีเลยหล่อปอชัวอยากกูชอบตัวเขาหนอวิญญาณเดียตู้ยาแต่กูยังมุขี้อ้อไปช่องอีช่องจออีหยาดเจอเลยเจ้ากูอยากจะขอยุ่งยั่วอุยละลาเจ้าตัวเสด็จเราหมุนชิดเจ้าโอเคต่อหาเตี่ยช่องนอหายังตื้อช่องเลยว่าจะหาชิมุ่งเจ้าโอเคซื้อวิ่งหาเตี่ยไปว่าชิตเอาเรือเหลือหายหนึ่งว่าอยู่ว่าอียาจะอยู่ตกขี้ช่องเจ้าเนี่ยเรื่องเด็กกูตุเข่งมากูละลาเขียนเตี่ยเขาหรือนอไอ้ก็ว่าอยากเขาหรือนอตัวช่องต่อก็อยู่ว่าอยากเขาหรือนอตัวช่องต่อนออยู่หายด้านหนึ่งอีทีอยู่หมดไทยอยู่เจ้าเกวันหนึ่งเกนอเกเฮาเกย์ย่อเกนออีทียมุนเราเตะกุฏิในจ่าชิป้าเราชั้นเราอีทีเอโยจะเราจอเราอยู่ทั่วทั่วช่องน่ะจะอยู่อวดจียังบ้าจียังเราเตะนอยาลีนอเป้ตัวนั้นสตูเป้อยู่ตรงกาเชียฮะเดียกูมุ่ยช่องซื้อหล่อกูยังจอตัวทั่วยาเนาะเราคุณนั่งเตะอยากคุณเชาเตะอยากคุณเหี้ยเตะอยากกูสาขอเป้เชิดเราเจี๊ยกูมุ่ยจอตันเราเท่านอเป้ชิจอเชาเป้ชิจอมลองเป้ชิจอโอเกมูเอชิซอจงเลยอิเชียวันนี้เพิ่งมลงกูจะได้หนังซื้อเนี่ยใช้เกลงกูเลยยาวิดีโอจะเนี่ยชิใช้เลยเอเนี่ยจึงนู่กูหาเดียที่เราเป็นสาวปอก็ใช้ก็ส่งอิจฉาขอนอที่วัยคอร์กูก็เข้าจอหาเดียเอก็จบมลงกูจะได้หนังหลับซอโรตานดูลีนอก็ที่สาวปอกูส่งอิจฉายาลินเตอร์กูถ่ายต่อหาเดียก็ยังชิใช้จะวิดีโอกูถ่ายเทียเอจงเนี่ยที่กูเดินจามองจงซังจงเจจงพูดยิ้มมาเตชัวเสียดกูโจละถามันจีเคลินอตัวเนซื้อเสียกูหายอดไทยตัวรัชกูยอดถาด้านหนึ่งกูเสียยอดเชื่อหายลูกูเสียยอดจีจอชัวรัชจอหอแล้วก็นิ่งกาเชียหาเทลุจแจยงตาชินอมายูทูบอวยยัวเกลิละไอ้เตียไปจอเตาเราไปกูจะจอเตาเตียไปจอชิเตาเตียไปสาหาเทอุลินอเจจิชัวรงนั่นละกูจะจอเตาเนี่ยเลยกูจอด้านหนึ่งตอนเตนอนี่ยนนอรูรูตัวมูแต่ส่วนยศชิมวนชั่วราชีเลยล่ะกูชิปเอานะไอ้กูเข้มจีเรนอตุเนซื้อกูสัทธาแต่ด้านเองก็ล้อเจมัวชั่วปานดวนดอกดังเดียแต่อยากสนชายแล้วก็โอโตเปรุเชียชังหยอแต่อยากตูเชียแล้วก็โอโตเปรุกูมัวแต่งยังแต่ชีจะเอาโยนยูโอชิตาลิลุเชียสาไอ้กูมัวเคลินอตุเนวันเต้กูว่าแต่เจเชียหาแต่ในชังเนียนนู้ตอนจงกูจะด้านเองเทียมบาเชียเซกูเลยยาตอนเต้เสียกูยังบ้าตัวอยากรักจีจอดกูช่องนอแล้วกูว่าเจ้าตาจอดไปจอวันนี้ทัศกูไอ้ที่อยากว่าหอจีเท่าในเชียในสหเตียจงลีนอซื้อในละลาชัยในจีสัตเตอร์กูละล่ะจูเลจ่าหอต่อเตลุเชียตัวกูถ่าตัวด้านหนึ่งกูจะตัวจอละไอ้เนี่ยมาเลยตีหล่อมลงเรากูยังจงเชียอยากเทียไอ้เป๋วันหนึ่งย่อเจ็ดตัวหนึ่งตัวตู่ยังสาเป้าหาเตียตู่ถ่าด้านหนึ่งนอหนึ่งรุ่นหนึ่งจงลีจ่าเทหนึ่งจงลีจ่าหนูว่าราชีโตราชีเจตุยาเตียวกูหยกถาดเท่าละนอชียาเตียเปย์อยู่ในหุ่นยอถาดนั่งซื้อแต่ชีเปย์กูมอนนั่งดอลวัวเทียเอสก่อนนี้ปอเตียเปย์เกณฑ์เทนอเทียเฮาเปย์สกีวอชีเทกูเตกูตีนึงจ้าเราไม่ต้องกูเตพงยืดเตสังเตเจเราไม่ต้องกูเจนังแล้วก่อนนี้หอนดอกปอดอกเป้าเทียคนไอ้เขาลัวเตียก็เป้าหนึ่งรองบริจายาเตียก็ชีเป้าหนึ่งรองเจตซอถาดจนหนึ่งรุ่นนั่งเทซอมหนึ่งถั่วแต่อย่าลืมนำมาชี้สามมาตรฐานตอนเดาแต่ชี้เคลียร์มันจีรินาโดเน่ฮะเดียยันเน่เป้ากูละยันเน่อยู่ต่อเป้าฮะเดียกูหอนเหยียดราชีกูวราชีต่อข้าทอลุเชอร์กูหอชิถาด้านหนึ่งเลยกูหอยไอตัวหนึ่งเหยียดราชีเทียไอแต่อย่าลืมนำเรากูยังเชิงยอมมันจะหลอดถากเคโดเน่เสด็จเป้าเทียขอนอตเลยยัยคอเคียตโรเน่ฮะเดียเน่เป้ากูจงลิจ่าเทียกูเหยียดราชีไอจงกูตีนจ่าจงลองจงทั้งเจจงพงยิ้มหัวชัวเสด็จยองเสียเท่าโจรนี่จะเกิดเช้ากูละตอนดอลุชงกูเสียยามบ้าตัวอยากรักจีจอดหอกูช่องนอละท้อนี่ตีเราหมดเช้าไอจียาแต่กูถ่าได้หนังสือแต่เชี่ยกูยามบ้าแต่อยากก็ยองจีเนาะเราหมดไปเชียกันเรื่องกันตูเลยเงียละซาใช้ซาปอไอจอดไปเฉลี่ยตัวใช้เราลุชิฮะกูป้อหัดมันในจงลังดอตูยังจีซาใช้จีซาปอแต่อยากกูจอดหอนอตาชีเสียหาเตียวมุยอ้อเล่งสัตใช้สัตเจ้าสัตเช้ากูซื้อหรอกูยังจงเชียร์ละไอ้เสียในจ่าละกูยังอ้วนในเฉลิมชอบตัวจั่วตัวในตัวเช้ากูยังทอล้อละไอ้กูตุแข่งกูจงเชียร์ดาวเที่ยวในเฉลิมชอบเนอะมากูเที่ยวไม่จะรู้นอจะหล่อมัทธะชา
tôi biết sợ tôi bao xứ toàn thế nó chẳng yếu mọi cái lo rèn đau tràn đau dạ tôi mù chỉ sợ ta chỉ sợ cơ thế ý lo lụ cơn tự nó cũng sợ khéo nè hả tiề cú chẳng chúa cho đã nâng lụ lụ lý trí tròn là thị xa gì là thị mà cho đã nâng nó cú chẳng chúa đầu hàng cho lên được chỉ cho tôi chỗ ra tứ thả cho tôi ta ủy giờ tí cho đã nâng cú cú lấy ao bê lụ chồng thâu lò là xứ giờ lý cha cú họ chỉ thả cho đã nâng nó vì hả tiề cho đã nó mà lụ thâu không lợ ยกูจึงยนเทียชี้เหอเจ้าเราหมุกคอเจ้าเราหมุกแต่งเจ้าเราหมุกส่วนสีมายนนอชี้เหอกูมากูรู้ชื่อยี่เราหมุกคอจันเตอร์ตายกชี้โดจัดต่อละจมัวละยลีนอกูสักเคโรเนี่ยหายเตียกูจะได้หนึ่งรู้รู้ลีนอเล่าชี้นาทีโตชายี่นาทีเด้อกูยังมดจู้เต๋อเจ้าเราหมุกแข็งถ่าก็ตานะเอกเคโรตุชื่อโอ้เขาตัดต่อเราตรงเต้ละก็สาธิวจาก็จะได้หนึ่งตื้อชอบตัวกูตบเล่าชีวิตของนอชิตตถาลีวิญญาณเตจะได้หนึ่งรู้เจชิปโปอยู่มุขคอริจาถาเอเปทิลิสมลองลีเปจนาทีโดยอิสมงตอนเดยลีนอสุริจาลากูตื้อถาได้หนึ่งหล่อโตตราชาลุชงนอกูยังถาจะได้หนึ่งรู้ซื้อเดชีรันเดนเตจะกูยังมุขคอก็รมลองเอาจะเขารู้ท่องเหลอเรากูยังมุขคอมุดตัวมินชินสีก็สอดเปมลองแต่ชีอวสัตว์เกยอยู่รู้ชีวิตตาชิปอก้าอยู่เมื่อคอริจาคอราตือหลังกุริจากู้ซื้ออวดเราในเฉลยอิเซียเทศน์ในตื้อดูถัวกูละตาชิตริจารอกูถอนในจารุสีปูเทียกูจะได้หนึ่งยังรู้ๆนะตาชิมกูมัวได้หนึ่งตอนโตเคอรี่จะกูยมม่วงกูจะได้หนึ่งรู้ๆนะเจ้าหลังมือแข็งถ่าก็ตาไอ้กอบเป้เจ้าอันนี้สารได้หนึ่งตัวตะกูลแดงๆแต่ละในที่ฤาษีละลาต่อเทนี่เจ้าอันนี้หูตีหลอมลองกูหลอนี่ทศสาริจาวิหารเตจะได้หนึ่งรู้ๆลีนอเราในยังมั่วหนือคอเชื่อหลุ่ยรงยังมั่วหนือก้าเขาตะเขายังมั่วเกชื่อสีลินดาไปเทเลถาตัวลินดาซื้อไอ้ตอนได้นอมูเตจอกูยังมั่วจะได้หนึ่งรู้ๆนะเจ้าเรามาถาก็ตาไอ้เนี่ยวเชียนเต็มลงจะย้ำลงตาหรอไอ้ยังมั่วอีราตัวเชียเทียไอ้กูถอดกับไปมองเสด็จชิดเช้าเราฉันนอชี้ยาเตียตัวอย่ารงจะไปชิดเช้าแต่ชิดตัวอย่าเพ่จะไปในหูเช้าไปสับเป้าสับเป่าเชื่อว่าได้ชี้ใจยังเหมือนจอยจุลีอย่าขนอกูเปาะตัวเตียรงกุลิเป้ที่มุนจอตัวใหญ่หยวกเกที่มุนเก๋อใหญ่ชิรงอย่าลีนอจุลิกูจะหายชิรงตัวกันละกันตูแต่ชิเป้ก็เกคือเงี้ยเนี่ยเราสองคนตัวจะยังมูลินเธอเออยู่ยังสาอวดตัวใหญ่ก็อยู่ช่องมูต่อมันนั่งเรามุนจอลำล่องเราใช่อย่าลีนอจะยังกูหายตัวมินจีหายชามินจีละเราถอนในจารุสิปูเทียเอกูหลังชิ้นในลีนอซื้อวันนี้เฉลิมเจ้าเป็นมาเลชินชีเรากูจะได้หนึ่งตอนได้นอ